అండి ఎలా ఉన్నారు వెల్కమ్ టు శ్రీప్రియ సిల్క్స్ ఈ రోజు మీకు చూపిస్తున్న వెరైటీ వచ్చేసి చీరాల కాటన్ శారీస్ అండి వచ్చేసి మనకి డిఫరెంట్ గా ఉంటాయి చాలా బాగుంటాయి అన్నమాట అది కూడా ఇవి మనకి కుట్టు శారీస్ అన్నమాట మనకి కుట్టు అనేది వస్తుంది బార్డర్ అనేది కాంట్రాస్ట్ గా కుట్టు శారీస్ అనేది వస్తుంది అన్నమాట ఇది ప్యూర్ కాటన్ శారీస్ 4 కలర్స్ అనేది ఉన్నాయి మీకు సేమ్ శారీస్ 2-3 శారీస్ కావాలన్నా కూడా అవైలబుల్ ఉంటాయి శారీ ఇలా వస్తుంది మనకి మామూలుగా పైన ఫస్ట్ వచ్చేసి కింద బార్డర్ వచ్చేసి పెద్ద బార్డర్ వస్తుంది బ్యాక్ ఫ్రంట్ వచ్చేసి పైన వచ్చేసి అదే బార్డర్ కుట్టు బార్డర్ స్మాల్ బార్డర్ వస్తుంది అన్నమాట